আসসালামু আলাইকুম ভিউয়ার্স, আশা করি আপনারা সব আছেন ভালা, আমিও আছি ভালা। আর আমরা এই মুহূর্তে আছি ব্রাহ্মণবাড়িয়া আখাউড়ার একটা ঐতিহ্যবাহী বটগাছ, আর ও জাগাত মনে করউক্কা ভূতের বাড়ি নামে পরিচিত একটা জাগা আছে। তো এই জাগাত ভূত থাকে, তো তারা সবে কইন, ও এর লাগিয়া মনে করো একটা আমরা ইনো আইছি বলতে ওটা অনো পাইয়া আমরা রামিয়া অনো টাইম পাস করছি, প্লাস ভিডিও করার চেষ্টা করছি। তো বিশেষ করিয়া উপরে আছইন আমরার কিতা ইসমাইল ভাই, কি অবস্থা? আর ওটা হচ্ছে ভূতের বাড়ি, ওটা নানি ভূতের বাড়ি? ভূতের বাড়ি। তো এটার ভিতরে কিতা আছে আমি আপনারারে দেখাই, আপনারে first of all দেখাই। হ্যাঁ, এটার ভিতরে একটা মূর্তি আছে, তো ওটা ভূতের বাড়ি নামে পরিচিত। এটা এই দেখুন মূর্তি। তো বিশেষ করে আর এই ঘরটা অনেক সুন্দরভাবে সাজানো, নাকি কৃত্রিম ভাবে। তো বিশেষ করে আমি দূরই থাকি একটু দেখাই আপনারারে। ও দেখো, ইগালা থাকিয়া কিন্তু এই জাগার ভিউটা কিন্তু সেরা, এবং এই জাগাত আমার সারা ব্রাহ্মণবাড়িয়ার ভাই অকল আছইন, তো তারা আমার লগে আছলা। তো বিশেষ করে ওই দেখউক্কা, এই গাছটা কিন্তু অনেক বেশি সুন্দর করছে এই জাগারে প্রাকৃতিক ভাবে। তো আর ও সাইড হইলো পদ্মবিল, আমরা যেটার মূল উদ্দেশ্য ভালো মেইন যে জাগার লাগি আইছলাম, তো ওটা অনো। আর বিশেষ করিয়া এই জাগাত আরো দুই দোকান আছে কিন্তু খোলা নাই, আমরা অনেক বেশি যে পেটো ভুক লাগছে, আর তারা কইন খিদা লাগছে, তো আমরা ওই পেটো ভুক, তো বিশেষ করে অনেক বেশি পেটো ভুক লাগছে, তো কিচ্ছু নাই আমরা খাইতাম। এখান থাকি আরো 1 ঘন্টা লাগবো মেইন বাজারো যাইতে কিচ্ছু খাইতে হইলে, তারপরেও তা ছোট দোকান যদি পাই তো কিছু খাওয়ার চেষ্টা করমু। আর ওখানে আমরা কয়টা ছবি উবি তুলমু। আর ইনো আর কিছু আমার মাতার নাই বা ইতিহাস কিছু জানা নাই, আর নাই আমি সুন্দর করে ইতিহাস সম্পর্কে বা ওগুলা সম্পর্কে আপনারারে কইলাম অনে। তো অতক্ষণ পর্যন্ত ভালা থাকুক্কা, সুস্থ থাকুক্কা, নেক্সট ভিডিওত আপনারার লগে আবার দেখা হইব। আল্লাহ হাফিজ।